কিতা কইলে? খালি চাইয়া দেখ, চাইয়া দেখ খালি, তুই খালি চাইয়া দেখ। তোরে যদি আমি টের না পাওয়াইছি, এরপর দিকে তোরে বুঝাইছি। এই, এই, আঙ্গুল দেখাছে, আঙ্গুল দেখাছে, আঙ্গুল, পাগল তোর। মারিল্লা অনে, এখন জানে মারিল্লা অনে। যা এখন হসপিটাল যা, তোর বাপর পেদাইর গেছে যা। সাহস, হ্যাঁ? কত বড় সাহস, আমারে কয় না আমি অতা কাম করতাম, অতা কাম আমি করতাম নি, অতা কাম আমি করতাম নি, আমার কাম যেগুন, এগুন আমারটি আমি করমু, আমি অতা করতাম না। আমার আর তোমার কিতা? কাম করতে করতে আইছো তো, কাম তো করতে অইবে। আমার কামগুন আমি করমু, তোমার কাম আমি করতাম না। আমার কাম করবে, আমার জামাইর কাম আমি করতাম না। আমার কাম করে আমি করতাম না। সিরিয়াসলি আমারে। আমারও হাত আছে, আমিও ছিঁড়িলিমু, আমিও ছিঁড়িলিমু চুল। দেই ধর, আমার চুল। আমিও ছিঁড়িলিমু। কিতা করবে ধরলে? কিতা করবে ধরলে? ওখানে ছিঁড়িলিমু। এই, কিতা করবে? এই, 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 জানি কর, এই, জানি কর, এই, এই, জানি কর, সাবার আও না, না, তুই দাদি, এই, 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 বাবুরে কর, ছাড়ো রে। এই, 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 জুতা বাড়ি দে, জুতা দিয়ে বাড়ি দে, জুতা দিয়ে বাড়ি দে, জুতা দিয়ে বাড়ি দে। এই, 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 এই বেটা, এই, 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 তুই আমার বউরে মারস কিতা? তুই আমার বউরে, তুই আমার বউরে মারস কিতা? তুই আমার বউরে মারস কিতা? হ্যাঁ? এই, তুই আমার বউরে মারলে কেনে? তুই আমার বউরে মারলে, আমার দিকে গুন্ডামি দেখায় না, গুন্ডামি দেখায়। হ্যাঁ? আরে বেটা, আমার যে আদরর বউ, তুই এই যে মাইর করছ, কি লাগা মারছে আমার বউ? বেটিন ফিরতে পারো না মিয়া, বেটিন ফিরতে পারো না। একদিন মানুষ 6 দিন বেমার অইলা, 7 দিন হসপিটাল লইবা, হুশ আইতো নায়। আমার বউরে মারার লাগি তুমি মাতায় নি, তোমারে কে অধিকার দিছে? তোমার বিরুদ্ধে আমি নারী নির্যাতন মামলা করাইমু আমার বউরে দিয়া। আর ইগুরে দিয়া মামলা করাই দিলে তুমি কেন ভিতরে ভিতরে হামাই দিবা? কথাটা মনো রাখিও। এই মিয়া, অত পাওয়ার তোমারে কে দিছে? আমিও বাড়াইতা, তুমিও বাড়াইতা। তুমিও প্রত্যেক দিন মারো। ও বাড়াটি বেটারে দিও, আমারে মারাইল পাইলায়। কাইল তো তুমি আমারে বালক থাকি লাত মারি ফালাইছো। আর অখন তাই বেটিরে দিও আমারে পিটাইছো। আর অখন থাকি বাড়াটি বেটা অই আমারে পিট বাড়াই দিছে। দিলা পুলিশে রিমান্ড নিয়া বইছে। ওলা আমার দুইওগু বউরে অমন পিটা পিটছে। আমি সহ্য করতে পারতাম না। আমার যে আদরর বউ। তুমি মিয়া বেটিন্তর পিটি দুকান মাররায় কিতা অইছে? দিলে ওলা পিটলে গেছা গেছি গো দাদি। এক বাড়ি মারো, একত মারছে বেমার অইলো বাটে। দেখছো নি পিটিছি? এমনে বে বে দেখাইয়া কান্দিলে, ওলা গেছি বা খেসলে। ও, খেসাই না রে। যা খালি ঠাকুভাইর নাতি দেখে কুন্তা কইলাম না। তোর ঠাকুভাইর লগে আমার বন্ধুত্ব। উরুবেলা এক লগে যুগে মক্তবও পড়ছি। হায়, হায়, হায় রে। আর তুই তার নাতি অইয়া আমার কত আদর বইনতরে তুমি মারলে। ইতারে আমার জান থাকি বেশি মায়া করছি। হ্যাঁ? আর তুই আমার বউ একটু গা টান দিলাইলে, হ্যাঁ? আমার বউর খুঁজে পিঠ উড়ে গেছে কি? এই, আমার বউরে আমি একদিনও মারি না, কিতা কও? হ্যাঁ? মারছি কি? দেখছো নি? একবার চুপ দিছি, মানে বে বেটা খাই খান্দিরা গরুর লাগান। ওরা ভিতরে গেছা গেছিলে, ফিট লাগাইলিমু ফিটিলে। আরো 5 মিনিট মারলে মারিলে আমরা দুই বেটি মেন। বেটি ধরে খালি ওটা মারবা, বেটি তালা মানে ফিরতে আরো না। দেখছো নি ফিটিছি, ও লাগাইছি ভাই। যা রে বেটা, খালি আমার বউয়াইন্তর সামনে। আর এর লাগি আমি কিচ্ছু কইতাম না, নিজের নিজেরে শরম পারাম। কথা বুঝছত নি? আর নাইলে মুরগরর লগে কোমর ভাঙ্গিয়া ভাত খেয়া তুলতা, কইবরো পাঠাই দিলাম নে। আমার নামও সুনাউল্লা। হ্যাঁ, আমার বউয়াইন্তর লগে আমার বউর গাত হাত দিলাইতো, আমার অত আদরর বউ আয় নে। আমি আমার আদর পাইছি, বাক্কা মুড়া মুড়া বেটি নিবো। আমার পিঠো, আমার পিঠো যে বেদনা অইছে। কিলাখান, আমি সহ্য করতাম পারতাম না। হ্যাঁ? যা খালি ঠাকু ভাইর নাতি, এর লাগি খাতির করছি। যা গি ইন্টারনেট, যা, যা, যা গি। বাবা, বালা করি মাতো রে, বেটি। আও, আও, ঘরো, ঘরো। আও, ও দেখছো নি, আমার বউ লেংড়া, আমার বউ লেংড়া। ভাড়া থাকলে কিতা অইলো? ইতা তো নিজর বাড়ি ঘরর লাখান না নি, কুনু অতা সাফ সাফা করতা। অউ যে গরুয়ে ছাগলে খাইতরা, আনারস উবালা এখন ধরলে কে খাইতো, অউ তো তুমরাও খাইবায়। খানো রে, এ বৃষ্টি, চিন্তা করো, মাথা উতা গরম করি ফালাই দিন। দাদা, জানো নি আজকে তুমার নাতিনে কিতা করছে? কিতা করছে? ও ঘরর দুয়া বেটিরে ধরিয়া মারছে। ও কিতা কস? অনো আয় চাই, অনো বও চাই, অনো বও চাই। তুমরার খিয়ালর মাঝে কিতা করতা, তুমরা কও চাই। অউ যে বাড়ি ঘরর কি অবস্থা, অউ যে গরুয়ে ছাগলে হামাইতরা, খাইতরা, অউ যে ইতা আনারস বালা কতগু যদি ধরে, ইতা খড়গে খাইবো, তুমরাও তো খাইবায় না নি? ভাড়া থাকলে কিতা অইলো? ভাড়া থাকলে কিতা অইলো? ইতা আমরার ঘর বাড়ির লাখান নায় নি বা? আচ্ছা, তুমি ইতা বাদ দেও। তুমার নাতিয়ে যে অউ ঘরর দুয়া বেটিরে মারলো, ইখান কিতা করতায়? ওই, হে কিতার লাগি মারতো? হি আরেক ঘরর বেটিন্তরে কিতার লাগি মারতো? হে কিতা গুন্ডাও নি, সান্ডাও নি? চিন্তা করতরায় নি, লাম্বা লাম্বা ঠেং দি খালি সারাদিন খানো ডঙ্গে ডঙ্গে ঘুরাত থাকে, তার লাগাল পাই না। হে কিতার লাগি মারলো? ই ঘরর বেটিন্তরে কিতার লাগি মারলো হে? তার অত বড় সাহস অইছে নি? এই বলাই, বলাই রে। কিচ্ছু কইতাম পারি না। দেখো চাইন, হুদাদির মারার দরকার আছে নি? তানরে কিতা করছইন? চিন্তা করো বা শুনা, আরেক ফইল গলাত লাগার নি। খানো রে, ডাকি যে এখানে গাইডে দি যায় না নি? দাদা আইছে নি? আমি তো আজকে তোর শখ মিটাইছি দাদা, দে বালা। মারো মার না, যেন ডিপজলে দিল না নি, এই 200, 200। ওলা দিছি, চাইর পাঁচটা দিছি না নি, বেটিরে কোমরো মারছি দুই লাত, দাদা, কিতা ওদা করে দিছে জাগা। দেখো, আরবার কই যাও। এই, এই, তুই কিতার লাগি বেটিরে মারতে? আরেক ঘরর বেটি, আরেক বেটার বউ, তুই কিতার লাগি মারতায়? তুমি কিতা নয়া গুন্ডা অইছায় নি, সান্ডা অইছায় নি? হি? বেটায় বা বেটিন মারিয়া সামালতো পারের না, বেটিন্তে খালি দরবার করইন। বেটায় তালা পিঠিত দুখন মারে, যেমন কি কুটুং কুটুং করি কুন্টা মারে, যে মায়া ধরি মাইরে বেটিন লাগে না, ইতার খালো লাগে না, বড়শির খাল। অউ দিছি আইজ আমি দেওয়ার লাখান দিছি, ইতা পুরা। তুমি মারতায় কেনে? তোরে না কো মারি দিমু বেটি, তুই বিচার দেওয়ার লাগি নাই, অন্য দিদি, তো খালি তাকাই লাগাই তাকে শয়তান। কইমু না নি তে, তুমি আরেক ঘরর মানষরে মারো কিতা? বালা করছি তো, তোর কিতা অইছে? তোর খিয়ালর মাঝে কিতা করতে কো? তুই কিতা করতে? আমারে শান্তিতে থাকতে দিতে না নি? হি? থাকতে দিতে না নি? চিন্তা করো, ইগুরে অউ যে লেখাপড়াত লাগাইলাম, মাস্টর এগুর জাগাত দুগু লাগাইলাম, এর বাদেও ঠায় ঠিক করিয়া পড়িতো পারের না। তুমরা কিতা করতায় কও? ইনো যে, ইনো কিতা তোর বাপর হতান্তরই জাগা নি? হতান্তরই জাগা নি? অউ যে অনো যে তুই থাকরে, এর মাঝে ভাড়াটি লাগা ঘরর মানুষ, তারা বেটাইনো ভাড়াটি, ই বেটার বউরে তুই কিতার লাগি মারতে? হি? তোর কিতা নয়া জুয়ানকি উঠের নি? জুয়ানকি উঠের নি? ও দাদা, কয়টা ডান্ডা দেও, তে ঠিক অইবা। আরেক ঘরর বেটিন্তরে মারতা কেনে? তুমার সম্মান নাই নি? সাধে মারছি নি, সাধে মারছি নি, বিয়ানে উঠে কুকুরর কাকা, ডেইলি, ডেইলি, আমার কদিন থাকি আমরা ঘুম কম, রাইতকু ঘুমাই কম। আইয়া বিয়ানে ঘুমাইলা, তারা কুকুরর মাইর। বেটা একে মারে না, বেটিন্তরে খালি, খালি উড়ো লইয়া ঘুরে, আর কিচ্ছু মাতে না। ও আইজ আমি দিছি, বালা লিখে দিছি। এখন মনে করি যে সাতটা দিন উঠতে পারতো না, যেন ফিটিত দিছি নানি, পুরা কন্নি দিছি, ফাত্তিরার জিবা দিছি, তিন চারটে, একবার জাগা লই দিতাম। তুই মারতে মারতে কেনে বা, তুই মারা যাইতে কেনে আমার হত অইলো, তার বেটার বউ হে মারুক না, আরো কিতা। তুমি মারতায় নি, তুমি তো মারতায় না, তুমি বয়স্ক নানি, কই আমি তুমার দায়িত্ব পালন। তুই তখন সাপোর্ট করি লাও, দিদি মুই এগু, আর গুছা খান উঠাইস না, এ ঘরো যা, ঘরো যা। ও ঠাকু ভাই, তুমি আইছো নি? ঘরো যা, যা। ঠাকু ভাই, ও, ও। ও ওকে, ও ওকে নানি। ঠাকু ভাই, কিতা কইতাম রে ভাই? আমার দুইগু বউরে এমন মিঠা মিটছে, আমার বউ, 2 নম্বর বউ যে, অউ সুন্দর অগু, টকটকা, বকবকা, বলবল আছে। অগু তার খবর লইয়া আটতো পারের না রে ভাই। অনো ডেঙ্গেই ডেঙ্গেই অগু বিছনাত উঠাইয়া থুই আইছি। তুমার নাতি অউ কামটা করতো পারে নি রে ভাই? আমার বড় বউরে তো মারছে। হুনছি রে বা ভাই, হুনছি। তারা কইছইন আমারে, হুনিয়ার বিয়াফার সারা, তাও হুনলে কিতা করমু কও, আমি কিতা করতাম, কইগু আর উয়া যাউয়া মানু বুঝো না নি। আর সারার বাদে এক কাম করিলিছে, তখন প্রত্যেক দিন, প্রত্যেক দিন অউ খা খা চিল্লা চিল্লি করইন। আমি তো ফজরর অক্ত উঠিয়া একটু সময় আটা আটিত যাইগি না নি, হে ঘুমাইতো পারে না। অউ তার লাগি তারও মনে অয় গুছা উঠিছে আর অউ ধরিয়া মারি দিছে মনে অয় দুই চাইর আলি। কিতা করবায়? আচ্ছা, যেতা অউক, আমারে হুনাইছো রে ভাই, আমি বিচার করমু, বিচার করমু, রাগ গুছা করিও না, বুঝছো নি? রাগ গুছা ইতা বেশ ভালা নায়। ঠাকু ভাই, বিচার করবায়, এক কথা হুনায় আমি খুব সন্তুষ্ট অইছি। বিচার তারে করিও, নাইলে এগু তো আড়ুয়া নায়নি। মারি দিবো, কুন সময় মারি দিবো। অউ যে আমার আগা ডগা বউ গুরে মারছে, আর অউ যে 2 নম্বর বউ যে বলবলা, হ্যাঁ, ইগুতারে যে রে ভাই যে মুরকর অকল দিছে, হায় রে বাপ রে, আমার বউগু আটিয়া যাইতে পারছে না, দড়ি দড়ি করো নিছি রে ভাই। অউ বিছনাত উঠাইতে হইতে তুমি এক নজর দেখবায় নে, আও, আও। আচ্ছা, অইবো, ইতার লাগি না, আমি আর দেখা লাগতো নায়, দেখা লাগতো নায়। আমি হুনছি, তুমি আমারে কইছো তো, এক কাম করিও, অউ বিয়ালে মুসব্বিরর ফার্মেসি থাকি থুড়া দোয়াই লইয়া আইও, আমি পয়সা দিমু, কিতা করবায় রে ভাই, আর বিচার করিয়া দিমু। ইতা মন ধরিও না, বুঝছো নি? না, না, আমি মনো ধরলে তো মাইর করলাম নে। আর হুনো, আর এখান মাত রে ভাই, কইয়ার, আমার তো নাতিন অসাধু গুয়া লইয়া আমি আছি, তুমার লাগার রুমো বাক্কা কদিন থাকি ভাড়াটি আছি, দেখরায় তো, ইতা ধ্যান দরবার, ইতা বেশ কইও করতা না, ইতা দেখা দেখিও হিকইন না নি, বুঝছো নি? হিকরা না নি, ঠিক আছে। থুড়া বুঝাইও। আইও, আইও, আমার বউরে এক নজর দেখিয়া যাইবা। না, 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 আমি আর দেখিয়ার না, দেখিয়ার না, অইবো। না, অইবো, তুমি লইয়া আইও মুসব্বিরর ফার্মেসি থাকি থুড়া দোয়াই বিয়ালে, বুঝছো নি? আচ্ছা। আচ্ছা, আমি আইছি বাক্কা জাগা ঘুরাঘুরি করিয়া, যাও, যাও। দেখিয়া গেলে ভালা অইলো নে। না, অইবো, যাও, আচ্ছা, বাদে একবার ফুরসত করি আইমু। আচ্ছা, ঠিক আছে, আইও। কাম করতে করতে মাথার ময়লা, আমি আজকে তুমার মাথাটা সাফ করি ধুইয়া দিমু রে গো। ও না রে, আমি তোর মাথা না, তুমার মাথাটা আমি চাই দিই, তুমার মাথা পাকনা চুল। আচ্ছা, দিবে না, এসে ভাই আয়। আমি তুমার আজকে গতর ঘষাইয়া, মাথা ঘষাইয়া আমি তুমার গোসল করাই দিমু। আমার আত আছে রে, তুই রাখতে চাই। ও দেখো, তুমি আমার বড় বইন না নি? আমি কিতা কই বুঝ। কও। অখন আমার শক্তি আছে না নি? পারতাম, যেটুকু পারতাম নায়, ই সময় দিবে না তুই। না বই, আজকে আমি তুমারে মাথা ঘষাইয়া, শরীর ঘষাইয়া আমি তুমারে গোসল করাই দিমু। ইতা মাততো না। আমি তো বড় রে, তোর নিয়মে আমি তোরে দিতাম। সাজিয়া গুজিয়া থাকতে হয়, আয়, তোরে আমি দেই, মাথা খাইয়া। দিও না রে গো, আমি তুমারে আগে দেই, পরে দিও না তুমি আমারে। তুমি আইছো নি? ওই, ওই। তোমরার মাঝে দেখি বড় মিলমিশ। ও বাবা, আমি পানি আনি। আবা, ও, তুমি বাবা, আমি আনি পানি। আচ্ছা, তে তুই পানি আন, আমি চা দিই। আচ্ছা, লই যাও। বও। হ্যাঁ? সুনাউল্লাহ, তুমার সংসার দেখি অখন অত সুন্দর মিলমিশ অইয়া দুইও বউ চলরা, হ্যাঁ? তুমার লাখান জুটি কুন আলা আছে? তে তো মনে হয় হউ যে বলাইয়ে গুদুম গুদুম দিছে, অউ গুদুম গুদুমর পরে মনে হয় দুইওগু কইছইন বুলে পিঠা পাঠা খাওয়ার চাইতে মিলমিশে বাবার প্রতি, অউ দুইজনে একজনে আরেকজনর উকুন বাছিয়া দেরা। আহা, কি মিল, কি মহব্বত। সুনাউল্লাহ, তুমার চাইতে সুখী আর কুন হালা আছে? ওলা সুন্দরভাবে চললে তো আর কুনু টাই টেনশন কুনতা নাই। ও বলাই, বলাই। কেন? মারতায় নি? না, না, কেন যাবে? ও, দোকানো যাইতাম, চকলেট আনতাম, ললিপপ খাইতাম। 10 টেকা দাদা দিছিলাম। বড় মজার এক খবর দে ভাই। তুই আমার দুইওগুরে যে ওই যে গুদুম গুদুম দিছলে। কই দিলাই জানি? না, আমি না। বলি ডরাই। না, না, তুই আমার যা উপকার করছস, ইটা ভুলার নায়। তোরে জানো কর কিতা জানোস নি, হ্যাঁ? অখন তোরে দিলীপ দার মিষ্টান্ন ভান্ডারো লইয়া যাইতাম। গিয়া তোরে অত বড় রসগোল্লা, আমি ওটা খাওয়াইতাম। এখন নি? হ্যাঁ। তে আরে সব দিয়াই। না, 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 আর দেওয়া লাগতো না। অখন আলিফর লাখান সুজা অই গেছইন দুইওগু। আমারে অখন কে মায়া করবো। আইও, তোরে দিলীপ দার রেস্টুরেন্টো লইয়া গিয়া নায় নি, মিষ্টি খাওয়াইমু। আয়, আমি মিষ্টি খাওয়াইমু। চমচম খাওয়াইমু। হ্যালো, কিতা কররায়? তুমার দিকে দেখলাম না আজকে। তে আছো নি বালা? আচ্ছা, তাড়াতাড়ি কইলাও, আব্বা ঘরো আছইন, কুন সময় বাইর অই যাইবা। না, আজকে গেছি না কলেজো, মেঘলা মেঘলা দিন করের, ইতার লাগি আর গেছি না। অয়, অয়। তে কিতা করো, খাওয়া দাওয়া করছো নি তে? অয়, আমি করছি। না, অউ তো খাইলাম। কিতা বেটি? ফোনো কার লগে মাতো? না আব্বা, ও তো ক্লাসমেট, আমার ক্লাসমেট। তুই বেটি প্রায় সময় ইলা ফোনো মাতস। আমি তো হুনি ঘর থাকি, এখন তো আমি হুনিয়ার ঘর থাকি কুন মাতিতরায়। ওলা মাতি মাতি আমি প্রায় দিন হুনি, ধরতাম পারি না, আর তুমি বেশি বাড়ি গেছো, তুমারে ইতা কইলে কানেদি যায় না নি। ওলা, হিদিন ওলা তুমি ফোনো মাতাত রইছো, ঘরো ভাত তরকারি নষ্ট অইছে। তুমি গরমও করছো না টাইম মতো। প্রায় দিন ভাত জ্বলি যায়, তরকারি জ্বলি যায়, তুমি ফোনো মাতাত থাকো, তে কার লগে তো ফোন করো? না আব্বা, তারা আমার কলেজ ফ্রেন্ড, আর পড়াশোনা করলে এলা মাতাও লাগে। মোবাইল আছাড়িয়া ভাঙ্গিলিমু, তুমি যেন মান সম্মান ডুবানিত লাগছো। ও সময় পাইয়া হারলে ফেনা তেনাত, ও তুমি কানো, ও খাইছো নি, ও বইছো নি, ইতা কি জাত ফোন তুমার? অইছে আব্বা, তুমার এক জ্বালা, তুমি খালি আমারে ইতা লইয়া ডেইলি ডেইলি একই করো। ইতা ফুরিন বড় অইলে কিছু ইলাখান মাতইন নি। তুমি আছানো তুকি তুকি করো। তুমি আছানো ফুরি অইছো নি? তুমি আছানা পড়ি গেছো নি, মোবাইল নিয়া নু আছাড়িয়া ভাঙিলিমু। আচ্ছা রে বা, আর মাততাম না, যাইয়ার গিয়া ঘরো। আরো কদিন কইছিলাম মোবাইলো তুমি মাততায় নায়। আর আমি দেখি বারবার তুমি আমারে ছিড়াইয়া মাতো, তুমার সাহস বেশি বাড়ি গেছে। আর দেখি যদি ফোনতে, মোবাইল আছাড় মারি ভাঙ্গিয়া জুরি করিলিমু। মোবাইল লইয়া হারা ফোন করা হিকাইলিমু। সময় পাইয়া হারলে ফেন্নাত ফেন্নাত করি আছইন ফোন করাত। অতা করিয়া হকলতা বিনাশ অইয়াছে, ঘরর কুন্তার খিয়াল নাই, কিচ্ছু নাই। আমি যতদিন কইলাম, তুমার মা ঘরো নাই, তুমার মা নাই দেখিয়া তুমি এখানে বেশ বাড়ি। আরে বা, আমার কিছু দরকার আছিল, তার লাগি আমি কিছু মাতছি। তুমি মাতো তো, মাততায় তো, ওলা মাতইন নি সব সময়। তে সব সময় কই মাতলাম, কিছুদিন ধরি আর না। ও বেগই, কিতা কত রে, ভালা আছো? সালাম আলাইকুম। দাদা নি, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অইছে? কিতা চিল্লা চিল্লি করতরায়? কিতা অইছে? ই নাতিনর লগে কিতা চিল্লাস? আর কইও না রে বা দাদা, আমি এক দরকারি মাত মাতরাম আমার কলেজর এক ক্লাসমেটর লগে। তাইন আইয়া আমার লগে যে দরবার লাগাইরা, কইরা কার লগে বলে মাতি, ডেইলি ডেইলি খালি আমি মাতাতউ থাকি। চুপ কর, বলান মাতিস না। তুই তোর এখন তোর দাদারে বিচার দে রে, তুই একদিন করস। কতদিন করছত, বুঝছো নি চাচা? কতদিন ওলা পাইছি আমি ফোনো, অউ ফোনর যেমনে লাগে, ঘরো ভাত তরকারি যুদি বয়, তে জ্বলিয়া ছালি অইলা, কতদিন তরকারি নষ্ট অইছে, ভাত নষ্ট অইছে। আর ফাঁক পাইয়ারলেউ ফোনো আছে, খালি খালি, অউ আইতরায় নি, তে খাইছো নি, তে বইছো নি, অউ রকমর ফোন অইতা, তে ক্লাসমেটর লগে করইন নি। হাছা নি, ইতা তো বালা নায়, অত ওরা টেলিফোনো কিতা মাতো, কার লগে মাতো, হাছা তো, আর সারার বাদে রে, হে দই কিতা কইতাম, উপযুক্ত ফুড়ি অত বান্দা টেলিফোন লইয়া দিবার দরকারও কিতা? তে এক কাম করস না, ফুবর বন্দর জাগা এক পাওয়া বেচিয়া ফুড়িরে টাইফোন এগু লইয়া দিলা। টাইফোন? টাইফোন নায় দাদা, ইখান আইফোন। ও আচ্ছা, আইফোন, ও ওতা, ও ওতা। ও হুনছো নি? আইজকাইল ফুড়িন্তর মাত, আমিও চিনিয়ার না, আইফোন কিতা, টাইফোন কিতা, টাইফোন চিনে। ও ফোনর নাম কততা কইলো। ও এর লাগি আমি কইছি ফোনটা থই দিতে, আর ই ফোন আমি ভাঙ্গি আনলাম নে মোবাইলটা। ইগু দিছে আমার বড় দাম দে। এখন দেখলাম ভাঙলে দে, আমি বিপদি অই যিমু চাচা। এর লাগি আমি ভাঙ্গি আনলাম, নাইলে আমি কুনদিন ভাঙ্গি আনলাম নে, আর ও জ্বালা করের। অত বড় ফুড়িন্তে ওলা ঘন ঘন ফোন করইন। ফোন করইন না, হাছা, হাছা, ইতা চিল্লা চিল্লি করিয়া কিতা করতায়? মানে হুনবা আরো শরম না নি? ইতা সব ফোনো মাতইন না, টেলিফোনো মাতইন না, উপযুক্ত বইন তুমি, তুমি আর অত বড় টেলিফোনো মাতিয়া কিতা করতায়? ইতা মাতলে বাপর সামনে মাতা লাগে নি, হবায় আউড়ে দি গিয়া কলে কলে মাতিলিতায়, বয়সর চুরি কে করে না, হকলে করছইন। ইয়ো, আচ্ছা, ওই মাততো না, আমি কইছি, আর মাতিও না। আচ্ছা তো দাদা, আইন, চা বানাইরাম। আইয়া বল। ও চা এক ফিরিস্ত না খাইলে অয় না, মেঘর মাঝে অতখান জাগা। চাচা, ওর বা, চা একটা খাইয়া যাইবা, তো জানি আইছি। চা খাইবো, চা তো খাইতাম, ইটা লাগি। উপযুক্ত ফুড়ি, উপযুক্ত ফুড়ি, অত কথা চাচাই না। ইটা এক সাইজ দিলে বিচার করতায়। ঘরর ভিতরে নিয়া মাতো নাকি, মাত দুটা মাতিলে কুনু অসুবিধা আছে নি? মানে মাতিতে, মানে যদি হুনইন তে কিতা অইবো? চাচায় তো আইজ হুনছো রে বা, আমি কতদিন ধরি হুনি, আমার মান সম্মান তো বাঁচাইতে অইবো। মান সম্মান বাঁচা যার গিয়া। ওখানোর লাগিউ তো, এখন টেলিফোনে দিলাইছে, তুমার বড় দাম দিয়ে ভাঙ্গিতায় পারতায় না, বিপদিতে কিতা করবায়, এর বাদে তো ঘরর ভিতরে নিয়া শাসাইতায়, কিতা বারে মাতুন দিও তামার, দাও, দাও। ও বিপদি তো সাজিছে, খালি দাম দিয়ে ফোন ও দিলা গো, চা এক কাপ। লো আমার ফটো হইলো, তুই উপযুক্ত ফুড়ি, মোবাইল ইগু চালাইতে দেস কিবা, দিছে বালা দাম দে, তুই চালাস না বেটা, গুড় যাতা, তুই চালাস না, তুই চালাইতে দিলে, দিয়া আরো, ও চিন্তা করো, কত হইল, কত হইল। কিতা রে? হ্যাঁ? হ্যাঁ, দেখলাম ঘুরে নি। বর্ডার বর্ডার করি খানো যাও, ইবা খানো গেছলা, বিয়ান তাই তুকাইয়া পাইয়ার না, বিয়ানে দেখাইন তো লাগান বারো, কুনবা দেই, কুনবা যাও মিলে না। এই, কিতা কর? কিতা? মুখো আটক নাই নি, যেটা খানো রে, সেটা ফট্টা দি ছাড়ি দে। খানো গেছলায়? খানো গেছলাম, তোরে কইতাম কিতা লাগি, আমার দুই চউখ দেওয়া দেওয়া গেছি। বলান মাত মাতিস না, তুই খানো যাইতে ইবা ডং ডং করিয়া, ওই যে কিতা রে ইটা মাতলে রুজি আমার উপরে পড়তো। এ বিয়ান তাই তুকাইয়া মিলে না তুমারে। আমি বড় বালা যার বাদি বড় খাইতাম 10 টেকা নাই, কত তা করছি। আস্তা বাজি ঘুরতে ঘুরতে কত মতসিন চাচা জিকাইছে, কইছে, "নৌবাদি গেছো কি?" তো তাইন বিয়া করতা, মানষে বুঝইন না নি, মানষে গিল্লা উল্লা করইন, খালি বিয়া করাত থাকো আর বাজান ভরিয়া তো। বলান তর্ক করিস না, বলান তর্ক করিস না, যেমনে থাবড় মারমু নানি, ঘুরাই ঘুরাই অনো ফালাইমু ডেনিত, চিন্তা করতরায় নি। আমি খাটা গিয়া মানে কিতা খাইয়া আইছে না, গুন্ডা লাগান মস্তানি কররা। এই, তোর মুখো কিতা টেঙ্গা মিঠা কুন্তা পড়ছে না নি, হি? মাথা উতা গরম করিলাই, বলান মাত মাতিস না। আর বরফ খাইতে কি তুই? তুই ঠান্ডা মাথা বেটা, তুই বরফ খাই, তোরে কদিন না করছি যে বরফ উরফ খাইতে না, ইটা বালা নায়। বরফ খাইলে ক্ষতি করে জানোস না নি? ই, তাইন চা খাইতা পারইন, মানষে বরফ খাইলে তান তো অসুবিধা অই যায়। হে, আমি চা খাইলাম বালা এক ফিরিস, দুই ফিরিস খাইলাই, রুজি তুই খাস না, তোরে আমি না করছি নি? তো আমার লগে ইনতে আমারে চা খাওয়া নি, খাইতে বরফ খাওয়া বন্ধ করলি। তুমারে এখন আমি সবসময় খালি তুমার মাতাইস না, আরো কিতা কই দিমু, উঠছত নি, গুছা উঠিবো। এ মামা, আমি কইমু দেখবা, বা আটি মার কইমু, কইমু তাইন বেটিন দেখাত গেলা হয় দি। কিতা করতে তোর খেয়ালর মাঝে এলকু খানো যাইতে? ও বাবা, যা কাম দেয়, তুমি আর বটর বটর করো কিতা, গান নয়া কি জানি না, মনো রং ধরের নি। আর বটর বটর কিতা করতাম? ইতাও ফেদইর বাড়ির মাত মাতিয়ার, ফেদইর ফুড়ি এগুয়া, সুমাইয়া, ও, খালি মোবাইল টিপাটিপি করে, খালি মোবাইলো টেলিফোন করে, অতা যা ঝামেলা, বায় বেজাল খালি। আমি গেছলাম, গিয়ালে অতা হুনি, মাত হুনিয়ার, ও বকাবকি করে, চিল্লাচিল্লি করে। আমি কইলাম বুলে, "মানে হুনবা, ইতা চিল্লাচিল্লি করিস না।" হে আগে থাকিউ বুলে ইলা চিল্লাচিল্লি করে, কন্ট্রোল করতো পারের না। ফুরসত পাইলেউ মোবাইল এগু কানো লাগাই দে, লাগাইয়া খালি টেলিফোনো মাতে। ও অতা যা ঝামেলা আর কি, টেলিফোনো মাতাত লাগিয়া ভাত তরকারি হকলতা জ্বলি যায়, খবরও কইতো পারে না, পারের না কন্ট্রোল করতো। ও, সুমাইয়া নি? সুমাইয়ারে তো আমি চিনি। ও আচ্ছা, আচ্ছা, কন্ট্রোল করতা পাররা না নি? ইয়া, তার কন্ট্রোল করতা পাররা, বাপ অইয়া পারইন না নি? ছি, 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 তে কি জাত বাপ? ইতা তো বাপ কচু গাছো ফাঁস লাগিয়া মরার দরকার। তুমি আর তো ফাঁকনামির দরকার নাই। হে বেটায় বুঝ পাইবো আর তার ফুড়িয়ে বুঝ পাইবো। তুমি অনো মাঝে মাতিবার দরকার কিতা? অত ফাঁকনামি না। তে সুমাইয়া কানো এখন? বাড়িত দেখছো নি? যেমনে মারমু নানি বাড়ি, অউ ন ফালাইমু, বেটাত করি চিন্তা করতরায় নি। সুমাইয়ারে তুই কিতা করতে বা শুনা? আমি বাড়িত গেছি, গিয়া দেখিয়া আইছি, অইছে। আমি সমাধান করিয়া দিয়া আইছি, আয়। না, তে তুমি বাড়িত যাও, আমি আইয়ার, ও তো আইয়ার 10 টেকা মার্বেল লই আই, বাকি দিলিমু। কিতার লাগি মার্বেল আনতে? তোরে না কর, কদিন না কইলে মার্বেল খেলাইতে না, কানেদি যায় না নি? না, আমি যাইমু আর আইমু, তুমি যাও। কন্ট্রোল অয় না নি? ফিরিয়া মাতে, যুদি খালি কুনু ফইল হুনমু আর কি, কুনুবায় পথে ঘাটে কুনু লয় লাগালাগি করছত, বাকি বাদু আর কইলাম না, যা চুপচাপ, যা চুপচাপ আইস, যা ফট করি আইস, ফট করি আইস। ও, ফুবর বন্ধ থাকি গা কাটা লাগবে অবস্থা, গরু কিন্তু আচ্ছা, আইয়া, আইয়া, আমি আইয়া কন্ট্রোল করমু, ঘাস কাটিমু, যাও। যা, যা ফট করি আইস, কুনুগুর লগে লাগালাগি করিস না, লাগালাগি করিস না। ইগুরে লইয়া এক মুসিবত। এই সুমাইয়া, উবা চাই, কানো যাইতে? কানো যাইতাম আবার কিতা? এই সব সময় মোবাইল তোর লগে থাকে, কিতা লাগি? মোবাইল কার মাতস? তে তোর কিতা অইছে আমার লগে মোবাইল থাকলে? এ বে, তুই তাই কইছ না, মানু বকশি না, ঘর গলে উড়াইলাম, জানোস নি? হর, হর কেন থেকে? পরে কিতা করি দিমু দেখিস নি, আমার এমনে মাথা মগজ ইতা ঠিক নাই। ই মস্তানি করে রে ফুড়ি, যেমনে মারমু কিল ডেইনো পড়ে ডেং দি আবার ইয়া, ইয়া, আবার মারমু, আবার ডেং দি উঠবে, চিনছস নি আমারে? আমি বলাইয়ে কত বেটাইন্তরে, কত বেটাইন্তরে উলা লাগা নালি ডান্ডা মারি মারছি, জানোস নি? এই তুই গাড়ি খরচ কিতার লাগি? আমি তোর একদিনর অইলেও বড় আছি। এ বড় বেটি দেখ, বেটি তুই আমার তাই ফোনে 3 হাত বাট্টি। যেমনে আমার নাকর গলায় উড়াইলি মার, আমি মনে মারি না। এখন দিদি জানো, দিদি জানো, দিদি জানো, কিতা কইলে তুই? এ, তর্ক করো, তর্ক করো, দেখাই দেখাই। আমার ফিরিয়া কিছু কথা না করাইলি কইলাম। কিতা? এ, কিতা কইবি? আমার মারলা, আমার মারলা। তুই কিন্তু কামটা ঠিক করছত না। তুই কার গাত আত দিছত, তুই ইটা টের পাইছত না। দাঁড়া, টের পাইবে তুই অখন। অখন টের পাইবে। ইয়া, তুই কান্দি রে, ইটা মারছি, ইটা তো আমি তুরা তুরা মারছি। ইটা আত তুরা সাফ করছি, আমি বালা করি মারলে তো জানে মরি যাবে, জানে মরি গেল না। মারছি না, কম মারছি, তালাই জানছি। তুই আমার চাচা ঘরর বইন। ফের তো ইচ্ছার ফুড়ি তালাই মারছি কম, বুঝছস নি? বালা করি যদি মারতাম, মরি গেল নে। আর কিতা কস, ঠিক করছি না নি? তে ঠিক করলে আর এখন দিলাই, বুঝছস নি? উবা, সুজা। কিতা কইলে? খালি সইয়া দেখ, সইয়া দেখ খালি, তুই খালি সইয়া দেখ। তোরে যদি আমি টের না পাই যে এরপর দিকে তোরে বুঝাইস। ভাই, ভাই, আঙ্গুল দেখা দে, আঙ্গুল দেখা দে, আঙ্গুল, আঙ্গুল তোর। মারিল্লা অনে, এখন জানে মারিল্লা অনে। যা এখন হসপিটাল যা, তোর বাপর কাছে যা। আব্বা, বলাইয়ে আমারে মারতে মারতে বলাইয়ে মারছে? বলাইয়ে মারতো, বলাইরে অত বড় পাওয়ার কে দিল? বলাইয়ে তুমারে কিতা লাগি মারছে? কিতা কইতাম, আমি রাস্তা দি আটি আইরাম, আটতে থাকি হে আইয়া আমার লগে আন্তাজি ফান্তাজি মাত মাতিয়া আমারে মারা শুরু করছে। আর একবার না, দুই দুইবার মারছে। রাখো, বলাইয়ে মারছইন, বলাইরে চিনাইয়া ছাড়মু, আমি কেস করমু গিয়া যদি কুনু সমাধান না পাই। অয়, হের নামে কেস দেওয়া লাগবো। হে বেশি বাড়ি গেছে। আমি খালি হেরে কিতা কইছি যে, ও, হে আমার থাকি খালি এক সপ্তাহ ছোট অইতো পারে। আর এ কি কইমু, হে আমারে মারা শুরু করছে। আর আমি তার লগে কিচ্ছু মাতছি না। হে আইয়া নিজের থাকি আমার লগে মাতিয়া, এরপরে থাকি আমারে মারা শুরু করি দিছে। এখন আর কান্দিবার কাম নাই, ঘরো যাও। আর আমি যাইয়ার এখন বলাইর নামে এখন গিয়া আমি কেস এন্ট্রি করি আইমু। দেখি কিতা পর্যন্ত করতে পারে, বলাইয়ে যে অত বড় কাণ্ড করলো। ঘরো যাও, আমি এখন যাইয়ার বলাইর উপরে আমি কেস এখন গিয়া এন্ট্রি করি আইয়ার। ওই যা। যাও তুমি। যা, ঘরো যাও, আরে, আর কান্দিও না। আর ঘরো থাকলে ট্যাবলেট টুবলেট খাও, গা তো বেদনা অইবো। আরে শুনো, শুনো। আপনারে তো এই গ্রামো দেখলাম না। আপনে? আপনার পরিচয়? আপনে কে? কুচু ধরা নি, কুচু ধরা নি? আমি পুলিশ স্টেশন থাকি আইছি, বুঝছো নি? আমি আরক্ষা দপ্তরর একজন। আমি তো যাইতাম আছিল অউ গ্রামর অউ যে ফেদই মিয়া, তান বাসাত। বাসাটা চিনইন নি আপনে? আখতা দপ্তর খানো? আখতা দপ্তর। ও আচ্ছা, যেতা অউক, তুমি পুলিশ স্টেশন থাকি আইছো নি? ও আচ্ছা, বুঝছি। পুলিশ নায় তো, পুলিশ অইলে পুলিশর ড্রেস থাকলো না। ফেদইচ্চার বাড়ি ইতা নি? ফেদইচ্চার বাড়ি অইলো গিয়া, অউ যে মস্কন আলী আছে না নি, মস্কন আলীর মায় অনো আলগা দরবার করি ঘর বানাইছে। তান পিছেদি গিয়া ফুরকির বাড়ি লামিয়া অবায় দেখবা গিয়া উঠিয়া পিছলা খাইয়া পড়বার অইও না, ইট আছে, ইটেদি ফাড়া মারিয়া গিয়া উঠিয়া বাজারো ঘর। বাবারে, মস্কনর মার ঘর কানো পাইতাম, আর পিছলা খাইয়া পড়ার ইট, ইতা চিনি না দেখিয়া তো এর বাদে অইলো গি ফেদই মিয়ার। ইটা কিতা, ইটা কি করে? না, বন্দুক দেখিয়া। শুনো, তুমি আমারে নিয়া চলো, আমি তো চিনি না। তুমি বাসাটা আমারে একটু দেখাইয়া দিয়াইবা, একটু হেল্প করো, আও। কিতা করতাম? একটু সাহায্য করো, আমারে বাসাটা নিয়া দেখাও। সাহায্য? বাংলা পয়সা নাই তো। আরে দূর মিয়া, এই পাগলর পাল্লাত পড়লাম না কিতা? সাহায্য, আমি সাহায্য কইছি না, আমারে বাড়িটা তুমি নিয়া আমারে দেখাও, আমি তো বাড়িটা চিনি না। ও তো বা আনছার মিয়া যে আগে বিড়ি খাইতা, তান বাড়ির লাগা ঘর। হায় রে হায়, ই চিনি না তো, হে বিড়ি খায়। আমারে বাড়িটা নিয়া তুমি অলা আঙ্গুল দি দেখাইবা যে অউ বাড়িটা, আমি গিয়া ঢুকমু। চলো। ও আচ্ছা, আচ্ছা। তে আচ্ছা, ঠিক আছে, দেখাইবা। আমারে 10 টেকা দিবা গেলে বাদে। হ্যাঁ, হ্যাঁ, দিমু। এ, আরেকটা মনে অইছে, আরেক বেড়া এগু আছে, বুঝছো না নি? ফেদইচ্চার বাড়ি আমি যাইতাম না, তান ফুড়ির লগে আমি দরবার করছি, বুঝছো নি? আমি তার লগে দরবার করি, এখন ফেদইচ্চায় আমারে পাইলে কাটিবা। অলা তুকাইরা তার লগে যাইতাম না। আমি তুমারে দেখাই আইমু, বুঝছো নি? আরে, একবার তুমার বন্দুক এখন আতো লইতে দিবায় নি? হায় রে হায়, একটা পাগলর পাল্লাত পড়লাম না কিতা। বন্দুক, বন্দুক দি তুমি কিতা করতায়? আচ্ছা, হে তুমার দরবার দিয়ান যেতা আছে, ইটা তুমার থাকউক। তুমি আমারে বাড়িটা নিয়া দেখাই দিয়াও। আর বন্দুক একবার লইলিবা তো, আমি দিলাইমু। আবার ইটা কইও না, ইটা আমরার খেতি আছে, বুঝছো না? আচ্ছা, তে আমি তো ভিতরে হামাই জানা, বাড়ির বেড় আছে, বেড়র ফারতাই দেখাইলাম। আচ্ছা, অইবো, বেড়র গুড়িটাই তুমি আমারে খালি বাড়িটা দেখাই দিলাইবা, দিলে অই যিবো। আচ্ছা, তে আর চলো দেখাইলিমু আর। তার ক্যারেক্টার সম্পর্কে মানে কিতা জানো? কিগু সম্পর্কে? ওই যে ফেদই মিয়া, যার বাড়িত যাইতাম, তার মানে চরিত্রটা। ও, চরিত্র, চরিত্র। ই মানুষ তো বালা, বালা নায় বেশি, বুঝছো না নি? গরিব, রাজর লক্ষ্মী। অইলে না নি পুলিশ, তার ফুড়ি রে বা, ইতা কইতাম কি তো সুন্দর, ইগু মানে তার ফুড়ি নায়। আচ্ছা, চলো, ইটা বাজে কথা কইও না আমার সঙ্গে, বুঝছো? তে সুন্দর রে, কালা কইতাম নি বা। চলো। ও বাড়ি, ও বাড়ি, আর যাইয়ার না, আমি আর গেলে বেটায় মারে। ঠিক আছে, ঠিক আছে, তুমি কেনে থাকো, আমি যাই। আমি থাকতাম নায়। ও পুলিশ, আমি থাকতাম না, যাইমু গি। বেটায় মারবো। চিন্তা করো, কত সুন্দর পথঘাট। আর মেঘ দিয়া অউ যে মাটি উটি কাটাইছইন, সারা আইছে, পথর উপরে আইয়া কি আন্দাজর ফেক অইছে। আবার অইলো নি অতা জমানা, ফেকো আটিবার জমানা, ইটা তো এখন বদলি গেছে। সরকারে কত সুন্দর সুন্দর পথঘাট বানাইয়া দিছে, আর মাটি আইয়া পথর উপরে কি বেড়াখান লাগছে। খড়গু, আপনারে ঠিক চিন পাইলাম না। আমারে চিন্তা নাই, বুঝছইন না নি? আমি আপনারার পুলিশ স্টেশন থাকি আইছি। পুলিশ স্টেশন থাকি? আমি কুনতা করছি না, খোদার কসম, আমি কুনতা করছি না। পুলিশ স্টেশন থাকি কিতার লাগি আইছইন? কারে তুকাইতরা? মুরব্বি, আপনে ডরাইবা না, বুঝছইন না নি? আপনার যে নাতি, আপনার নাতির উপরে ফেদই মিয়ায় একটা কেস করছইন, বুঝছইন না নি? তান উপযুক্ত মেয়েরে রাস্তাত পাইয়া হে অপমান করছে, বুঝছইন না নি? ইটার বিরুদ্ধে একটা কেস করছে। এর লাগিয়া। ইনো অপমানর কিতা? ফেদইয়ে পারের না তার ফুড়িরে শাসন করতো, অউ পথো অনো পাইয়া চড় থাবড় দুই চাইরগু মারছে মনে হয়। হে মারতা কিগু মিয়া? হ্যাঁ? হে মারতো কিতা? আপনে মুরব্বি, অনইন, অনইন। ডরাইন কিতা লাগি? হে মারতো কেনে? হে মারতা কে? হ্যাঁ? আমি কইছি না কেনে মারতো। আমি খোদার কসম, আমি কইছি না। আমি জানি না, তো বাদে আইয়া কই। ইটারে উপযুক্ত শাসন করতা, করিয়া এরপরে ইটারে ইয়ে করতা। এলকু কিতা অইছে? কেস অই গেছে নি? অয়, কেস অইছে। ফেদই আর আমার ফুয়া কেসিত গেল গি নি? আমারে তো মুখখান দি কইতো পারতো। ইতা হুরুতা হুরুতা মাইর করছইন। আরে হুরুতা হুরুতা ইটা উপযুক্ত। আর আপনার নাতি কিতা, এও তো উপযুক্ত নানি বলাই। উপযুক্ত অইলে তো আমরার লাগি তো নাতি নসা নানি, ইতা হুরুতা নানি। এক ভুল কিবা করিলিছে, চড় থাবড় দুগু চাইরগু মারছে, আমারে কইছে, ফেদইয়া শাসন করতো পারের না, এর লাগি মারছে। ওটার লাগি কেসিত যাইতো গি আসলো নি? শোনইন মুরব্বি, আপনার ইটা মাতে কাজ অইতো নায় তো। একটা উপযুক্ত মেয়ের উপরে বলাইয়ে আত উঠাইছে, বুঝছইন না নি? আপনে কইরা নাতি নসা, নাতি নসা কইয়া তো লাভ অইতো নায়। ইটা সবচেয়ে ভালা অইবো কিতা জানইন নি? ইটা আপনে মানে মধ্যস্থ মানুষ ফালাইয়া আর ইটা আপোষ মীমাংসা করিলাইন, বুঝছইন না নি? আপোষে ইটা শেষ অয় না। আর কেস মামলা যদি গাঁটইন, হুতাও ইটা কুলাইতো নায়, বুঝছইন না নি? আর আমরা আইনর লোক, ইটা তুমার ইয়ে করি পারতাম নায় যে ইটা নাতি আর ইটার আর একটা উপযুক্ত মেয়েরে আত উঠাইছে, ইটা তো মানে সম্ভব অইতো নায়। কিতা কইছি, বুঝছইন না নি? ইটা আপনে আপনার আতো লইন আর ইয়ো ফেদই মিয়ার লগে আপনে মিলইন, মিলিয়া ইটা এরকম করিলাইন সবচেয়ে ভালা অইবো। ইখান সুন্দর কইছইন আপনে, আপোষ মীমাংসা করলে তো ভালা আছলো। সারার বাদে আমি কই, অউ যে ফেদই যেগু ইগুয়া বেরু নায়, বাত্তি উজা সম্পর্কে আমারে মুখখান দি কইলে পারতো, হে পুলিশ স্টেশন কিতা লাগি গেল। আচ্ছা, ভালা অইছে, আপনে আমারে কইছইন, বেশ ভালা অইছে। আপনে আমার লগে থাকউক্কা, হমকে থাকবা, আর আমি অখান দেখমু, বিচার করিয়া দিমু, শেষ করিয়া কিতা করমু। শোনইন মুরব্বি, একজন আইনর দ্বারস্থ অইছে গিয়া, তার মনো করইন হে তার আইনর কাজ করছে, আর আমরা দেখইন ফেক পানির মাঝে, বুঝছইন না নি, আমরা তো আইনর মানুষ, দৌড়ানি লাগে। এখন আমি আপনার বাড়িত যাওয়া লাগবো, কিতা কইছি বুঝছইন নি? আর এখন চলইন, আপনার বাড়িত গিয়া আমার একটা ইনকোয়ারি করা লাগবো। আইন। বাড়িত গিয়া আমার বলাই বাড়িত নাই। না, না, বলাই বাড়িত থাকউক না থাকউক, আমি তো যাইতে অইবো। আরে, ফেদই মিয়া আছইন নি বাসাত? ও ফেদই মিয়া, ফেদই মিয়া। ও। আরে, বাইরইন। ও, আচ্ছা, আচ্ছা, আপনে আইছইন নি? হ্যাঁ। ও, আইন তে, ভিতরে আইন, বইবা। না, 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 আমার শরীলর অবস্থা ভালা নায়। আচ্ছা, আপনে যে একটা কেস করছিলা, ও, হ্যাঁ। ওটার লাগি আইছি। আপনার মেয়ে কই? মেয়ে তো ঘরো আছে। ডাকইন, মেয়েরে ডাকইন। ওই গো। শুনিলাই কিতা বিষয় আছে। সুমাইয়া। ও সুমাইয়া। এ, দারোগা বাবু আইছইন এদিকে। কই? দারোগা বাবু আইছইন, তাইন ডাকছইন। আচ্ছা, শুনো, তুমার নাম নি সুমাইয়া? তুমার আব্বায় যে একটা ইয়ো কমপ্লেইন যে করছে, ইটা তো তুমি নিজে যাওয়ার কথা, তুমি গেছো না দেখি এখন আমি আওয়া লাগছে, বুঝছো না নি? অখন ইটা কিতা কেস চালু রইতো নি, চালাইয়া যাইতায় নি, কিতা তুমার মতামতটা কিতা? হয়, আমি আব্বারে কইছি কেস করার লেগা। বলাইয়ে যে আমার লগে অপব্যবহারটা করছে, ইটা কিন্তু বরদাস্ত করার মতো নায়। ওই স্যার, আমার অউ যে মেয়ে কইছে যে সুষ্ঠু বিচার চাই, আমিও ইটা চাই। কারণ আমার মেয়েরে, উপযুক্ত মেয়েরে রাস্তাত অপমান করছে, ইটা আরো মানষে দেখছইন, আমার কত বড় একটা মান সম্মান গেছে। ইটার ব্যাপারে আমি উপযুক্ত বিচার চাই। অবশ্য আপনে যেটা মনো করইন বিচার পাইতা, ইটা তো 100 বার আপনে পাইবা, বুঝছইন না নি? আর অখন আমি যাইয়ার বলাইর বাড়িত গিয়া, মানে তারে যদি পাই, তারে পাইলে তো আমি উঠাইলিমু। কিতা কইছি বুঝছো নি? আমি পুরা স্টাফ লইয়াও বাইর অইছি, রাস্তা খারাপ, তারা ইখানো রইছে গাড়িত, আমি একাউ আইছি। বিচার আপনে পাইবা, আপনার সুষ্ঠু বিচার আপনে পাইবা। স্যার, আমি কই, বিচার তো ঠিক আছে পাইমু, তে এখন আপনে যাইতা কি যখন একটু বইন, একটু চা পান খাইয়া যাইবা। আর না, না, চা খাওয়াইতায়, চা খাওয়াইবার খিয়াল। অয় স্যার, বইন, চা খাইয়া যাইবা। আপনারা দুইজন সন্ধ্যার পরে একটু থানাত আইবা। অয় স্যার, বলাইয়ে আমারে রাস্তার মধ্যে যে অপমান করছে আর যে কিলানি কিলাইছে আর থাবাইছে, আমার শরীলো অখনো বেদনায় আমি অখনো লড়তাম পারি না। ও বুঝছইন নি স্যার, অউ ফুড়ির কথা হুনইন, কিলা মাইর খাইছে ফুড়িয়ে আর শরীলো বেদনা লড়তো পারে না, তাইর মাও নাই ঘরো। আমি নিজে পাক করি করি খাইয়ার এক সপ্তাহ থাকি, আর যা ঔষধ খাওয়াইলাম, কুনু ঔষধে ধরের না, শরীলো বেদনা কমের না। আপনে যেটা আমারে মুখে কইরা, ইটা তো আপনে এফআইআরও লেখিয়া দিয়া আইছইন তো, ইটা আপনে আর কওয়া লাগতো নায়, বুঝছইন না নি? ইটা আপনার এফআইআরে মাতিবো। অয় স্যার, আপনার কথা আমি শুনিয়া খুব খুশি অইছি। আইনর কাজ আইনে করউক, আর আপনারাও কষ্ট করলা, আর আমার ওটা যেরকম সুন্দর অয়, ওরকম আমার বিচারটা করিয়া দিবা। অইবো, অইবো, অইবো। ইটা সুন্দর মানে আপনে তো কইলাম তো আপনারে, আপনার যে লেখা আছে, অউ লেখার উপরে মনো করইন, হে ওটাতেই বাঁচতো পারতো নায় তো। তখন আর সময়রে নষ্ট না করি আমি যাই, আমি তো আবার যাওয়া লাগবো বলাইর বাড়িত। কিতা কইছি বুঝছো নি? বিচার পাইবায় বেটি, বিচার পাইবায়। বিচার অইবো। আমি এখন যাই গিয়া। ওই গো মাই, স্যারে কইছইন বিচার অইবো। দেখি আমরা কি বিচার পাই। ও স্যার, আমার ইগুতার শরীলো গুছ উছ নাই, দুখ পাইলিবো, হাকার ডুলি। শোনো মুরব্বি, বেশ পণ্ডিতি করিও না, বুঝছো? পণ্ডিতি বেশি করিও না। ইটা এমনে, এই, এই, এই। লইয়ার না রে বাবা, লইয়ার না রে বাবা। একদম পাইলামি, এ মুরব্বি। লইয়ার না রে বাবা, লইয়ার না। আও। হারাম, হারাম রে, মুলা কইছি, শিখাইস না, শিখাইস না। ও ফেদইয়ে বার স্যার। যাও, এখানে বসো। মুরব্বি টোটাল হুন্ডিতি করে না জানি, হুন্ডিতি করলে কিন্তু বেড়া লাগবো। স্যারও আইছইন দেখে। বস, হ্যাঁ। বস, বস, বস। ওরা নিচে বস, নিচে বস, নিচে বস। ওরা নিচে যা, নিচে বস। স্যার, বউক্কা। হ্যাঁ। বউক্কা। কিতা করবা, দেখা নোয়ার তো হয়ে গেছে। হ্যাঁ। ওই যাও, কথা। অনে বই, নিচে বই, এই নিচে বই, নিচে বই। ও বেদই, আমি ভুল করিলিছি। চাচা, চাচা। বেদই চাচা, আমি রে ভাই, বালা বালা করি ভুল করিলিছি। তুতাখান বন্ধ কর, তুতাখান বন্ধ কর। বলা মাতিস না, তর্ক করিস না। আমার মান সম্মান পানিত ডুবাইছস। চিন্তা করতায় নি, এর কোনো মানুষর সামনে আইয়া তুতা লম্বা করে। একদম চুপ। বাড়িত কিতা কইছি কইছি, বলা মাতছে না। মুরব্বি, শুনইন আপনে, ইখানো তো আইয়া দেখিয়ার আপনার মনে করো আত্মীয় ই বেটাও আপনার কইরা ভাতিজা। আর আমার মতে আমি ইখানো বইয়া শুনি, আর ইটা এটা অইলো গিয়া আপনার নাতি, আর ই বেটা অইলো গিয়া আপনার ভাতিজা। আর হিটাও তো আপনার মনে করইন ভাতিজার ঘরর নাতিন। ও বিচারটা আপনে করইন আর আমি বইয়া ওটা দেখি, সমাধানটা আপনে দেইন চাই। যেখানো গিয়া আটকিবা, ওখানো আমি গিয়া মনে করইন একটু জেক দিমু, বুঝছইন না নি? বিচারটা আপনে করইন, ইটা তো আপনার ঘরর দরবার। আপনে তো চাইলে ইটা আপনে নিজেও শেষ করতা পারইন। ওই স্যার, আমি কইয়ার কিতা জানইন নি? ও আপনাইন্তে আমার ফুড়িরে সামনে আনইন, আনিয়া ডাক দি, আমার ফুড়ি যদি খুশি অই যায় এই বিচারে, তে তো আমিও খুশি, আমার কুনু অসুবিধা নাই। এ দই, তুই এক কাম করো, তুমার ফুড়িরে একটু ডাক দেও, ডাক দেও, আমার কথা আশা করি ফালাইতো না। ডাক দেও। সুমাইয়া, কানো গো, বায় আও বেটি, ও ডাকিতরা তুমার দাদায়। ও বায় আও, ও বায় আও, শরমাইও না। কইতাম আর কিতা, কইতাম আর কিতা। তুমি আর একটু আগুয়াও, ওখানো আও। আচ্ছা, ওই আমি মাতিতাম যখন কইতরা, আপনারা মুরব্বি হিসাবে মাতি, মাতি আমার হারামে আমারে। আরে না, না, মুরব্বি, তুমি আমার বাড়িত নিয়া শাসন করবায়, বুঝছইন নি? ইখানো শাসনর জাগা নাই, ইটা একটা বডি বইছে, আপনে বিচারটা শেষ করি দেইন। ও, একটা বডি বইছে, মারবা না। এমনে বাড়ি পারবো না নি, কইছি নি, বলান মাতছে না, বলান মাতছে না। তাই বেটি হিসাব করলে বয়সে মনে হয় তোর 2-4 দিনর বড় অইবো, 1 হাপ্তার বড় অইবো। সম্পর্কে তো আফাই, ও তাই গেছে, তুই মাফ চা, ভুল স্বীকার রাখ। আরে না ভাই, আমারে মাফ করে দেও। কিতা, কিতা করে? পাপ ধরিস, পাপ ধরিস। পাপ ধর। আব্বা, মাফ করে দেও। হ্যাঁ। এ, নাতিন, হরু ভাই মনো করিয়া মাফ করিল, মাথা আতাইয়া দিল, আতাইয়া দিল। আচ্ছা, অইবো, অইবো। আর কুনতা মনো করিও না, উচিন দাদার ভাই খাইয়া কিতা করবা, সারার বাদে হারামে বিপদই বানাইছে। আরে শোনো, হারামে বারবার ইটা করে। তুমি বিচারে খুশ নি, সন্তুষ্ট হইছো নি? আমি খুশ কিতা অইলাম, হে যদি আর ইলা না করে, তে তো অইলো।